นั่น เห็นบ่ล่ะ พอใจกับบ่พอใจ อันที่ซื่อๆ เฉยๆ นี่ยาก ยากมากๆ เด้อ ถ้าบ่เอาธรรมะเข้ามาเป็นเครื่องอยู่ของเจ้าของ ก็บ่เห็นก็แล้วกัน เน้นเด้อ บ่หาตั้งแต่ว่าได้อันฌานสูงๆ คือเพิ่นว่าดอก บ่หาตั้งแต่ว่าแบบนั้นแบบนี้คือเพิ่นว่ามาดอก ญาณนั่นญาณนี่ จั่งซั้นจั่งซี้ บ่ต้องไปสนใจมันดอก ญาณแย่นอันนั้นน่ะ สังเกตความรู้สึกเจ้าของอยู่กับลมหายใจโลด ได้ความรู้สึกลมเข้า ความรู้สึกลมออกนี่ เอิ้นว่ารู้สึกตัวทั่วพร้อมแล้ว มันบ่ไปไหน มันบ่ไปทางต่ำดอก อย่างตายในการทรงฌานได้ มันก็ไปเป็นพรหม บาดนี้เฮาฟังขนาดนี้แล้ว มันสิอยู่หม่องเก่าอยู่บ่ แม่นบ่ล่ะ เฮาฟังขนาดนี้ เฮารู้ล่ะ ปัญญาคือความรอบรู้ในกองสังขาร